చూడటం జరుగుతుంది ప్రస్తుతం. మనం నిన్నటి అధ్యాయంలో సార్వభౌమ భట్టాచార్యుల వారి యొక్క ఉదంతం ఎలా పరిచయమైంది, ఎలా భక్తుడయ్యాడని చూసాం. ఈరోజు మరి రామానందరాయలు విషయం చూద్దాం. అందరికీ చైతన్య చరితామృతం క్లాస్కి అందరికీ స్వాగతం. హరే కృష్ణ. ఒక్క వాలంటీర్ ఎవరైనా నాకు కావాలి, ఈ క్లాస్ అటెండెన్స్ తీసుకుని, అంటే మాన్యువల్గా ఎంతమంది వస్తున్నారో మీరు కౌంట్ చేసి నాకు నంబర్ పంపించగల వాళ్ళు ఎవరైనా ఉంటే స్క్రీన్ షాట్లు తీనా పోనీ తీయొచ్చు మాతాజీ. తీసి కౌంట్ జస్ట్ నాకు కౌంట్ కౌంటింగ్ ఇప్పుడు 20 సెకండ్స్ ఉన్నారు. 10 నిమిషాలు పోయిన తర్వాత మొత్తం. ఓకే మాతాజీ, థ్యాంక్ యూ మాతాజీ, థ్యాంక్ యూ సో మచ్. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. వస్తుంది ఇప్పుడు మధ్యలో కదా మాతాజీ. అవును. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा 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 हरे हरे, हरे राम హరే కృష్ణ. అందరికి అడ్మిన్స్ ఎవరైనా ఉంటే మీ గ్రూప్స్ లో దయచేసి క్లాస్ చేసి చైతన్య చరితామృత క్లాస్ స్టార్ట్ అయిందని గ్రూప్స్ లో పెట్టండి దయచేసి. ఓకే. సో నిన్న సార్వభౌమ భట్టాచార్యుల వారి యొక్క ఉదంతం చూసాము. ఈరోజు రామానందరాయలు అని ఇంకొక ముఖ్య భక్తుడు ఉన్నారు. ఆయన ఎలా పరిచయం అయ్యారు, ఎలా భక్తుడయ్యారు అన్న విషయం ఈ అధ్యాయం చెప్తుంది. మనం ఇంతకు ముందు చెప్పుకున్నట్లుగా ఇది ప్రతి ఈ భక్తి వినోద ఠాకూర్లు వారి యొక్క పుస్తకమైన అమృత ప్రవాహ భాష్యంలో ఆయన చైతన్యుని గురించి ఆయన రాయడం జరిగింది. అందులో నుండి ప్రభుపాద తన యొక్క ఈ సారాంశాన్ని తీసుకుని వ్రాస్తున్నారనమాట. సో ఆ భక్తి వినోద ఠాకూర్ వారు ఈ అధ్యాయంలో ఈ రామానందరాయలు వారిని కలవడం, ఆయన ఆయన ఒకసారి గోదావరి నదీ తీరంలో స్నానం చేసేటప్పుడు ఈయన కనిపించడం, ఈయన్ని కలవడం జరిగింది. ఆ తర్వాత వాళ్ళ మాటల్లో ఆ రామానందరాయలు ఈయనను ఉండమని, వాళ్ళ గ్రామంలో కొన్ని రోజులు ఉండమని అర్థించడం, ఆయన అక్కడ ఉండడం, ఆ తర్వాత సాయంత్రాలు రోజు ఆయన వచ్చి చైతన్య ప్రభువుని చూస్తూ ఉండడం,
కలుసుకుంటూ వాళ్ళు వేదాల గురించి చర్చలు ఇవన్నీ చేసుకుంటూ ఉన్నప్పుడు అసలు వేద సారం ఏమిటి అని ఆయన కొన్ని విషయాలు అడిగినప్పుడు చైతన్య మహాప్రభు చెప్పమని ఈయన ఎలా అయితే చివరికి భక్తి, ఆయన కర్మ సిద్ధాంతం, కర్మయోగము, ఆ తర్వాత మరి ప్రతిఫలాసక్తి లేని కర్మయోగం గురించి చెప్పడం, ఆ తర్వాత చివరికి భక్తి మార్గంలోకి ఎలా వెళ్ళొచ్చు, ఆ తర్వాత చివరికి మధుర భక్తి మార్గం అన్నిటికంటే ఎంత ఉత్తమో అది రాధారాణి ని మించిన వాళ్ళు లేరు అని ఆయన చెప్పడం, ఇవన్నీ ఆయన చెప్పడం జరిగింది. అదే అంతేకాకుండా ప్రేమ విలాస వివార్త అనేటటువంటి శ్లోకాన్ని కూడా ఆయన చెప్పారు రామానందరాయలు. సో అంటే ఆయనే రచించి చెప్పడం జరిగింది. సో ఇలాంటి మధుర భక్తి చివరికి దానిని మించిన భక్తి లేదు. ఈ మాధుర్య భక్తి అనేది బృందావనంలో ఉన్న భక్తులు, ముఖ్యంగా గోపికల అనుగ్రహం ఉంటేనే ఎవరికైనా అది వస్తుంది అని ఆయన చెప్పడం జరిగింది. ఇలా ఈ విషయాలన్నీ చెప్తూ ఉండగా ఆయనకి క్రమంగా చైతన్య మహాప్రభు యొక్క అవతారం ఏమిటన్నది అర్థమైందట. సో ఆయన అప్పుడు తర్వాత చైతన్య మహాప్రభు ఆయనను అనుగ్రహించి మరి తన నిజ రూపం చూపించడం, అవన్నీ కూడా తర్వాత ఆయన ఈయనను జగన్నాథపురి రమ్మని ఆహ్వానించడం, ఆయన అప్పుడు ఉద్యోగం విరమణ చేసి రమ్మని ఆయన చెప్పడం, ఇదంతా కూడా ఇందులో స్వరూప దామోదరులు వారు రాసిన వ్యాఖ్యను బట్టి ఈ పుస్తకంలోకి ఈ విషయాలన్నీ కూడా తర్వాత రచించబడ్డాయి. సో ఆయన మరి ఆయనకు వందనాలు అర్పిస్తూ అధ్యాయం ప్రారంభిస్తూ ఈ కృష్ణదాస్ కవిరాజ్ గారు ఇలా ఆయన తీర్థయాత్రలకు వెళ్తూ అక్కడ జియాద నృసింహ అనేటటువంటి ఒక ప్రదేశంలో నరసింహస్వామి ఆలయం చూసి, సో చైతన్య మహాప్రభు ఎప్పుడూ ఈ తన్మయత్వంలో ఉండడమే ఆయన యొక్క ఆయన ఎప్పుడు రాధా గోపికలు ఎలా అయితే శ్రీకృష్ణుడి కోసం వాళ్ళు ఎప్పుడు కూడా తన్మయత్వంలో ఆయన ఆలోచనల్లో ఉండేవారు, చైతన్య మహాప్రభు కూడా ఈ స్టేజ్లో ఆయన లైఫ్ అంతా కూడా ఆ స్థితిలో ఉండేదన్నమాట. ఎప్పుడు భగవంతుడి విగ్రహం చూసినా ఆయన తన్మయత్వంతో పడిపోవడం ఇలా జరుగుతూ ఉండేది. సో ఇక్కడ నరసింహ అవతారం చూసి కూడా ఆయన నరసింహుడి మీద ప్రార్థనలు అవన్నీ చేస్తూ ప్రహ్లాద మహారాజుని కూడా తలుచుకుంటూ ఇలా ఆయన ప్రార్థనలు చేయడం, ఆ తర్వాత ఆయన ఎక్కడికి వెళ్ళినా ఈ పూజారులందరూ కూడా భగవంతుడికి వేసిన దండలు తీసుకొచ్చి ఆయనకి ఇస్తూ ఉండేవారు. సో అక్కడ కూడా అలా ఇవ్వడం జరిగింది. ఆ తర్వాత ఈ బ్రాహ్మణుడు ఆహ్వానించి అక్కడే ఉండమని, ఆలయంలో ఉండమని ఆయన్ని ఆహ్వానిస్తే ఇంకా ఆ రాత్రికి ఆయన ఆలయంలో ఉండడం, ఆ మర్నాడు ఆయన మళ్ళీ తన యొక్క యాత్రను తిరిగి ప్రారంభించి మరి పగలు రాత్రి అలా వెళ్తూనే ఉండేవారు ఆయన ఇలా యాత్రలకు. ఆ దారిలో కనపడ్డ చాలా మందిని ఆయన వైష్ణవులుగా మార్చడం జరిగేది. ఆయన చివరికి ఈ రకంగా ఆయన గోదావరి నది తీరంలోకి వచ్చారట. అది చూసి ఆయనకి యమునా నది గుర్తు వచ్చి ఆయన అక్కడ బృందావన ధామం ఇవన్నీ కూడా గుర్తు వచ్చి ఆయన మళ్ళీ నృత్యము కీర్తనలు చేసి ఆ తర్వాత స్నానం చేయడం, ఆ తర్వాత భగవన్నామ జపం ఇవన్నీ చేసుకుంటున్నప్పుడు ఈ శబ్దాలకి నామజపానికి రామానందరాయలు అనే ఆయన వచ్చారు ఒక పల్లకీలో అక్కడికి స్నానం చేయడానికి. సో అప్పుడు ఆయన చాలామంది ఆయనతో పాటు బ్రాహ్మణులు, అంటే ఆయన కొంచెం మంచి వేదం అది తెలిసిన బ్రాహ్మణుడు, ఆయనతో పాటు చాలామంది వచ్చారట. వాళ్ళంతా కూడా స్నానం చేయడానికి నదిలో. అప్పుడు మరి అంటే ఈయనకి అర్థమైంది చైతన్య మహాప్రభుకి వచ్చింది ఇలా రామానందరాయలని ఆయన అని చెప్పి ఆయన రామానందరాయల దగ్గరికి వెళ్ళి అంటే ఆయన మనస్సు ఆయన ఈ రామానందరాయల వైపు పరిగెట్టిందట చైతన్య మహాప్రభు. ఎందుకు అంటే మరి అలాంటి భక్తుడవగలే యోగ్యత. సో భగవంతుడికి భక్తులు అనే వాళ్ళ పట్ల ఎంతగా వాళ్ళు భగవంతుడిని ఆకర్షిస్తారన్నది మనకి ఒక చిన్న ఎగ్జాంపుల్ లాంటిది అనమాట ఇది. సో ఈయన మనసు ఎప్పుడైతే ఆయన వైపు మళ్ళిందో అప్పుడు రామానందరాయలు కూడా మరి
ఆయనకి అది అర్థమయ్యేటట్లు చేయడం కూడా మరి ఆటోమేటిక్గా జరుగుతుంది. సో ఆయన చైతన్య మహాప్రభు దగ్గరికి వచ్చి ఈయన ఏదో అద్భుతమైన సన్యాసిలాగా ఉన్నాడు, ఏంటో వీడిని వెళ్ళి చూద్దామని చెప్పి ఒక 1000 మంది సూర్యుల తేజస్సు కనిపిస్తోంది ఈయనలో అని అనుకుంటూ మరి ఇలా కాషాయ బట్టలతో ఉన్న ఈ సన్యాసి ఎవరబ్బా అని ఆయన దండావత్ ప్రణామం చేశాడు. చేసిన తర్వాత మరి నేను నువ్వేనా రామానందరాయలని ఈయన అడగడం, అవును నేనే, ఒక చిన్న యాక్చువల్లీ ఆయన ఒక శూద్రుడు అనమాట, బ్రాహ్మణ కుటుంబంలో కూడా కాదు, నేను ఒక శూద్రుణ్ణి, మీకు ఎంతో కింది స్థాయిలో ఉన్న సేవకుడితో సమానం అవుతాను, ఎందుకంటే నేను ఒక శూద్రుణ్ణి కాబట్టి అని చెప్తే అప్పుడు చైతన్య మహాప్రభు ఆయన్ని ఆలింగనం చేసుకుని మరి ప్రేమతో, సో అప్పుడు ఇద్దరికి ఒకరి పట్ల ఒకరికున్న ఆ ప్రేమ అభిమానాలు అర్థమయ్యాయి అని చెప్పి చెప్తున్నారు. తర్వాత మరి కృష్ణ అనే పదం కూడా వాళ్ళ నోటి వెంట వచ్చిందట. వాళ్ళకి అంతగా తన్మయత్వం కలిగింది ఒకరిని ఒకరు కలుసుకునేసరికి. సో ఈ రకంగా అక్కడ ఉన్న వాళ్ళందరూ కూడా ఇదంతా చూసి ఆశ్చర్యపోయి ఇదేంటి ఇంత మరి శూద్రకులం అని చెప్పినా కూడా ఈయన ఈ సన్యాసికి మరి ఇతనేమో గొప్ప సన్యాసిలాగా మరి ఆయన తేజస్సు అది చూస్తే ఉంది, ఇలాంటి శూద్రుని చూసి ఆయన ఇంత తన్మయత్వం చెందినంత ప్రేమ చూపిస్తున్నారేమిటి అని వాళ్ళంతా ఆశ్చర్యపోయారు. సో వాళ్ళు అయితే ఈ రామానందరాయలు మెడ్రాస్కి ఆ రోజుల్లో గవర్నర్గా ఉండేవారు, చాలా చదువుకున్న ఆయన, అంత అని శూద్రుడైన ఆయన మంచి విద్యావంతుడు, ఇవన్నీ వేదాలు చదివినవాడు, మెడ్రాస్ స్టేట్కి గవర్నర్గా కూడా ఉండేవాడట ఆయన. సో ఆయన ఇంత పెద్ద పోస్ట్లో ఉన్న ఈయనేమిటి, ఈ సన్యాసిని చూసి ఈయన ఇలా అయిపోతున్నారు, ఆ తేజస్సుతో ఉన్న సన్యాసి శూద్రుణ్ణని చెప్పిన ఆయన ఇలా అయిపోతున్నారు ఏమిటని వీళ్ళంతా ఇలా అనుకుంటూ చాలా ఆశ్చర్యపడుతూ ఉన్నారు. వీళ్ళిద్దరికీ ఉన్న ఈ అనుబంధాన్ని కలిగినటువంటి అప్పటికప్పుడు వీళ్ళకి ఒకరి మీద ఒకరికి కలిగిన అనుబంధాన్ని చూసి ఆశ్చర్యపోయారు వాళ్ళంతా. అప్పుడు చైతన్య మహాప్రభు నాకు సార్వభౌమ భట్టాచార్యులు మిమ్మల్ని కలవమని చెప్పారు, అందుకే నేను ఇక్కడికి వచ్చాను నిన్ను కలవడానికే అని చెప్తే, సార్వభౌమ భట్టాచార్యులు నేను ఆయనకి ఒక సేవకుడు లాంటి వాడిని, ఆయన నా పట్ల ఎంతో కరుణతో ఉంటూ ఉంటారు అని ఆయన చెప్పడం. కాబట్టి మీరు ఆయన మాట ప్రకారం నన్ను ఈ రకంగా కరుణించడానికి వచ్చారు, నేను ఒక శూద్రుడిని అయినప్పటికీ, కాబట్టి ఇది కేవలం మీకు నా మీద ఉన్న కరుణై అంటూ ఆయన అనడం. ఆ తర్వాత మరి మీరు ఈ రకంగా ఒక శూద్రుడితో ఉండడం మరి అది తగుతుందా మీకు? అది ఎందుకు అంటే మీరు స్వయంగా భగవదవతారమేనని నాకు అనిపిస్తోంది, మీరు ఎందుకు అవతరించారో ఏమిటో నాకైతే తెలీదు, కానీ మీరు నన్ను మీ స్పర్శతో మరి మీరు నన్ను ఈ రకంగా స్పృశించడం కూడా వేదాలు ఒప్పుకోవు అంటున్నాడు. ఎందుకంటే ఆ రోజుల్లో మరి శూద్రులు అంటే అందరూ ఈ బ్రాహ్మణులు కొంచెం సన్యాసులు అంటరాని వాళ్ళు అన్న భావం ఈయనకు అనిపించింది. ఇంత పెద్ద సన్యాసులు మీరు భగవదవతారం, నాలాంటి వాడిని మీరు స్పృశించడం ఏమిటి, నన్నేదో అనుగ్రహించడానికి మీరు ఇలా మా బొట్టు వాళ్ళని అనుగ్రహించడానికి మీరు వచ్చారు అని ఆయన ఆ విధంగా తన యొక్క స్థితిని గురించి చెప్పడం. ఆ తర్వాత నాతో పాటు ఇంకా చాలా మంది బ్రాహ్మణులందరూ కూడా వెనక ఉన్నారు, వాళ్ళంతా కూడా మిమ్మల్ని చూసి చాలా భక్తితో వాళ్ళ హృదయాలన్నీ కూడా కరిగిపోతున్నాయి, అందరూ కూడా భగవన్నామాన్ని జపిస్తున్నారు అంటూ అన్నప్పుడు అప్పుడు చైతన్య మహాప్రభు నువ్వు ఒక పెద్ద భక్తుడివి, అది నాకు తెలుసు, కాబట్టి నిన్ను చూస్తేనే ప్రతి ఒక్కళ్ళకి కూడా నీ భక్తిని చూస్తేనే వాళ్ళ హృదయాలు కరిగిపోతాయి, నేనేదో మాయావాది సన్యాసిని, నేనేదో ఇలా భగవంతుడి ప్రేమ అనేటటువంటి దాంట్లో ఉన్నాను అంతేగాని అంతకంటే నేనేమి గొప్పవాణ్ణి కాదు,
సార్వభౌమ భట్టాచార్యులకు తెలుసు ఇది జరుగుతుంది అని, అందుకే నన్ను నిన్ను కలవమని ఆయన సలహా ఇచ్చారు అని చైతన్య మహాప్రభు చెప్పడం. అలా ఇద్దరు ఒకరి యొక్క గుణగణాలను ఒకళ్ళు వాళ్ళు పొగడడం జరిగింది, గుర్తించడం జరిగింది. అలా అప్పుడు ఒక బ్రాహ్మణ వైష్ణవుడు మరి వేదాలు అవన్నీ తెలిసిన అతను వచ్చి వందనాలు అర్పించడం, చైతన్య మహాప్రభుని ఇంటికి భోజనానికి ఆహ్వానించడం జరిగిందట. అప్పుడు ఆయన వెళ్ళి ఆ బ్రాహ్మణుడితో పాటు వాళ్ళ ఇంటికి వస్తానని చెప్పి రామానందరాయలతో, నువ్వు కృష్ణుడి గురించి నాకు కొన్ని విషయాలు చెప్పు, వినాలనుంది భగవంతుడి గురించి అని చెప్పి ఆయన అన్నాడు. అప్పుడు రామానందరాయలు, నువ్వు నన్ను సరిదిద్దటానికి, నాబోటి తెలియని వాడిని సరిదిద్దడానికి నువ్వు వచ్చావు అని చెప్పి, ఒక వారం రోజులైనా మీరు ఇక్కడ ఉండవలసింది, నా మనస్సుని పవిత్రం చేయడానికి, నన్ను పవిత్రం చేయడానికి మీరు ఇక్కడ ఒక వారం రోజులు ఉంటే నేను చాలా సంతోషిస్తాను అని ఆయన చెప్పడం. ఆ తర్వాత చైతన్య మహాప్రభు అక్కడ ఒక వారం రోజులు ఉండడం కూడా జరిగింది. సో తర్వాత ఆయన బ్రాహ్మణుడింటికి ఆహ్వానం మీద వెళ్ళడం, అక్కడ మధ్యాహ్నం ఆయన తీసుకోవడం భోజనం. ఆ తర్వాత సాయంత్రానికి రామానందరాయలు రావడం. సో ఎప్పుడు ఇద్దరు కూడా ఒకరినొకరు కలుసుకోవాలనే ఆతురత చాలా ఎక్కువగా ఉండేదట ఈ వీళ్ళిద్దరి మధ్యలోను, చైతన్య మహాప్రభుకి ఆయనకి కూడా. సో సాయంత్రం అవగానే ఆయన స్నానం అవన్నీ ఆచరించి రామానందరాయల కోసం వేచి ఉండేవారు. ఆయన ఉద్యోగాన్ని పూర్తి చేసుకుని ఇక్కడికి వచ్చి వీళ్ళు భగవంతుని గురించి చర్చలు జరుపుకునేవారు. అప్పుడు చైతన్య మహాప్రభు, నువ్వు ఈ వేదాల్లో నుంచి ఒక శ్లోకాన్ని చెప్పమని చెప్పారు. అప్పుడు ఈయన మరి భగవంతుడు గురించి ఒక శ్లోకం చెప్పి, వర్ణాశ్రమ ధర్మాన్ని ఆయన సృష్టించినట్లు కాబట్టి అందరూ కూడా ఈ వర్ణాశ్రమ ధర్మాన్ని పాటించాలి అని చెప్తే, చైతన్య మహాప్రభు, ఇది బాహ్యంగా అందరూ చేయవలసిన పని, నువ్వు ఇంకా అంతకంటే మంచి అంతరార్థాన్ని నాకు చెప్పు అని చెప్పడం జరిగింది. సరే వర్ణాశ్రమం చెప్పావు, బానే ఉంది, ఇది మామూలుగా అందరూ పాటించేదే, అందరికీ తెలిసిన విషయం, అసలు అంతరార్థం ఏమిటో చెప్పమన్నప్పుడు రామానందరాయలు, కుంతీపుత్ర వాట్ ఎవర్ నువ్వు అంటే నువ్వు ఏది చేసినా, నువ్వు ఏది తిన్నా, ఏది చెప్పినా కూడా, అంటే భగవంతుడు భగవద్గీతలో చెప్పిన శ్లోకాన్ని చెప్తున్నారనమాట. కౌంటేయ అంటూ ఆయన చెప్పారు కదా భగవంతుడు, నువ్వు నా కోసం చెయ్యి అని చెప్పి ఆయన, నువ్వు ఆఖరికి ఏది చేసినా, ఏ యజ్ఞం చేసినా, ఏ దానం చేసినా, నువ్వు ఆఖరికి ఏది చేసినా సరే నన్ను నాకు అర్పించి చెయ్యి అని భగవంతుడు చెప్పిన శ్లోకాన్ని ఆయన చెప్పినప్పుడు కూడా చైతన్య మహాప్రభు, ఇది కూడా మామూలుగా బాహ్యమే, కానీ ఇంకా ఇంకా దీని గురించి లోతేమిటో చెప్పు అని చెప్పి ఆయన వర్ణాశ్రమ ధర్మం అంటే, అప్పుడు రామానందరాయలు వర్ణాశ్రమ ధర్మం కంటే అది వదిలిపెట్టి ఇంకా ముందుకు వెళ్ళడమే పర్ఫెక్షన్, సంపూర్ణత అని ఆయన చెప్పడం. ఆ తర్వాత మరి ఇవన్నీ కూడా మనకి వేదాల్లో చెప్పారు ఈ వర్ణాశ్రమం, కానీ వీటన్నిటిని మించినది ఏమిటి అని అంటే, అప్పుడు ఎవరైతే మనస్సును నా మీద ఎప్పుడు నిలిపి ఉంటారో, మరి ఏది కావాలని అనుకోరో, అందరినీ సమంగా చూస్తారు, వాళ్ళు మరి నాకు ప్రియులు అని చెప్పిన శ్లోకం, అంటే 12వ అధ్యాయంలో శుద్ధ భక్తుల లక్షణాలు చెప్తారు కదా, ఆ శ్లోకం చెప్పడం జరిగింది. సో అప్పుడు అది కూడా ఆయన మళ్ళీ, నువ్వు మామూలుగా ఇవన్నీ నువ్వు పైకి చేసేటటువంటి పనులు, ఇంకా లోతు చెప్పమని ఆయన అడిగినప్పుడు, అంటే నిజమైన భక్తి ఇంకా వేరే ఏ జ్ఞానం కోసం కాకుండా భక్తి కోసమే భక్తి. ఇది మనం భాగవతంలో చూస్తాం. అహైతుకం అప్రతిహతం అంటే కారణం లేని భక్తి, కంటిన్యూస్ అంటే కంటిన్యూస్లీ ఫ్లోయింగ్ అనమాట. అంటే ఎప్పుడూ ప్రవహించే ఆ మధుర భక్తి, ఒక కారణం కోసం కాదు, ఇది భగవంతుడు అమ్మో ఆయన ప్రేమించాలని కాదు, లేదు అంటే నాకేదో కావాలని భగవంతుడిని పట్ల భక్తిగా ఉండాలని కాదు, ఏ కారణము లేకుండా ఆ ప్రేమ భగవంతుడి కోసమే ఆ ప్రేమ అన్నది, ప్రేమ కోసం ప్రేమ అన్నట్లుగా
అలాంటి అకారణమైన ప్రేమ మనం చూస్తాం. అహైతుకం అప్రతిహతం అని మనం భాగవతంలో. సో అటువంటి ప్రేమ కోసం ఆ డిస్క్రిప్షన్ కోసం ఈయన వెయిట్ చేస్తున్నారనమాట చైతన్య మహాప్రభు. అప్పుడు ఈయన ఇంకా బ్రహ్మదేవుడు చెప్పిన విషయాలు కొన్ని చెప్తున్నారు రామానందరాయలు, ఈ పరమ సత్యాన్ని గురించి వాటి గురించి. సో అట్లా నిన్నెవరు కూడా మరి భగవంతుడిని ఎవరు మించలేరు అన్న విషయం బ్రహ్మదేవుడు చెప్పింది ఆయన చెప్తున్నారు. మరి అందరూ కూడా ఈ రకంగా మరి భగవంతుని గుర్తించాలి అని ఆయన, అది బాగానే ఉంది, ఇంకా కొంచెం చెప్పు అని ఈ రకంగా ఆయన ఎన్నో శ్లోకాలు ఇవి భగవద్గీత వీళ్ళ బ్రహ్మ సంహితం నుంచి చెప్పినా ఆయన ఇంకా ఇంకా చెప్పమన్నప్పుడు చివరికి భగవంతుడి పట్ల ఆ శుద్ధ భక్తి గురించి ఆయన ఇంకా వివరంగా చెప్తూ ఇక ఎంత చెప్పినా కూడా మరి ఈ చివరికి ఆయన ఇంకా ఇంకా అడిగేసరికి రామానందరాయలు చివరికి ఏం చెప్తారంటే భగవంతుడి పట్ల ప్రేమ అన్నిటికంటే కూడా అత్యంత ఉన్నతమైన స్థితి అని చెప్పి మరి ఈ బ్రహ్మన్ని కానీ లేదంటే ఇటువంటివన్నీ కాకుండా డైరెక్ట్గా దేవాది దేవుణ్ణి మన యొక్క భగవంతుడు ఆయన అని చెప్పి ఎవరైతే ఆయనను ఆ రకంగా నమ్ముతారో మరి వాళ్ళు అది శుద్ధమైనటువంటి భక్తి అని చెప్పి ఆయన చెప్పడం జరుగుతుందన్నమాట. అప్పుడు సరే ఇప్పుడు నువ్వు కొంచెం కరెక్ట్గా చెప్తున్నావు అని చైతన్య మహాప్రభు అనడం జరిగింది. ఆ తర్వాత మరి ఆయన చెప్తారు మరి నందమహారాజు మరి ఏ పుణ్యం చేయబట్టి మీరు ఆయన కుమారుడిగా వెళ్ళడం జరిగింది, అలాగే యశోదామాత ఏ పుణ్యం చేస్తే మీరు మరి ఆవిడ మీకు తల్లిగా ఉండగలిగింది అని ఆయన అనడం. ఆ తర్వాత మరి ఇవన్నీ అంటే వాళ్ళు ఎంత పుణ్యం చేస్తే వాళ్ళిద్దరూ మీరు ఆయనకు కుమారుడుగా ఉండగలిగారు అంటే నువ్వు చెప్పేది ఇప్పుడు మాటలు ఆ భగవంతుడి పట్ల ప్రేమ ఇవన్నీ కూడా నువ్వు ఇప్పుడు కరెక్ట్ అయిన మార్గంలో చెప్తున్నావు అని చెప్పి ఆయన చెప్పడం జరిగింది. ఆ తర్వాత ఆయన ఇంకా మరి ఈ శాంతరసం దాస్యరసం ఇవన్నీ కూడా చెప్తూ ఆ తర్వాత రాధాదేవి గోపికల యొక్క మధుర భక్తిలోకి ఆయన దిగడం జరిగిందనమాట. ఆ విషయాలన్నీ కూడా ఆయన ఎక్స్ప్లెయిన్ చేసి మరి భగవంతుడికి ఈ లక్షణాలన్నీ ఉన్నాయి, ఏది శాంతరసం దాస్యరసం సఖ్యరసం వాత్సల్య రసం ఈ అన్ని రసాలులో మనం భగవంతుడిని ఎక్స్పీరియన్స్ చేయొచ్చు, భక్తి మార్గంలో వెళ్ళొచ్చు. శాంతరసం ద్వారా దాస్యరసం ద్వారా సఖ్యరసం మనం ఎగ్జాంపుల్స్ చూస్తాం కదా. సఖ్యరసం అంటే మరి అర్జునుడని, దాస్యరసం అంటే హనుమంతుడని, అలాగే వాత్సల్యం అంటే యశోదని, అన్నిట్లో ఉంటుంది ఈ మధుర భక్తి. కానీ ఈ మధుర భక్తి అనేది ఇంకా ప్యూర్ మధుర భక్తి ఇంకా గొప్పది. కాబట్టి ఎవరికైతే ఆ భగవంతుడి పాదాల మీద ఎప్పుడు కూడా ఆ ప్రేమ అనేది ఉంటుందో అది దాన్ని మధుర భక్తి అని చెప్పి అంటారు అని చెప్పి ఆయన వర్ణించడం జరిగింది. ఇది భాగవతంలో కూడా చెప్పిన విషయం ఇదే అని చెప్తున్నారు. సో ఇప్పుడు కృష్ణుడు గోపికలతో మీరు అంటే ఎవరైతే అర్హులో వాళ్ళందరూ కూడా ఈ రకమైన ప్రేమ ఉన్నప్పుడు మరి ఆధ్యాత్మిక లోకానికి ఉన్నత లోకానికి వస్తారు, ఆ జ్ఞానం కూడా వాళ్ళకి వస్తుంది అని ఆయన గోపికలతో కూడా చెప్పడం జరిగింది అని ఇక్కడ చెప్తున్నారు. సో ఈ రకంగా భగవద్గీతలో కూడా 4.11లో ఏ యథామాం ప్రపద్యంతే అని అంటే ఎవరు ఏ రకంగా నన్ను శరణు వేడితే నేను ఆ రకంగా వాళ్ళని అనుగ్రహిస్తాను అని ఆయన చెప్తారు కదా. తాంస్తథైవ భజామ్యహం. సో ఎవరు ఏ రకంగా నన్ను శరణు వేడితే నేను ఆ రకంగా వాళ్ళని అనుగ్రహిస్తాను అన్న విషయం కూడా ఆయన చెప్తూ, అలాగే మరి ఈ మాధుర్య రసంలో భగవంతుని పూజించే వాళ్ళు
వాళ్ళు కూడా ఇలా భగవంతుడు మరి ఎంత మనం ఎలా ఆయన పట్ల ప్రేమ చూపిస్తామో అంతే అనుగ్రహం భగవంతుడి నుంచి కూడా వస్తుంది. మరి మనం ఫిజిక్స్లో లా కూడా ఉంది కదా, ఎవ్రీ యాక్షన్ హ్యాస్ అన్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్. సో మన యొక్క ప్రేమను బట్టి, మన యొక్క భక్తిని బట్టి భగవద్ అనుగ్రహం కూడా వస్తుంది అని ఆయన భగవద్గీతలో చెప్పిన విషయం రామానందరాయలు చెప్పడం ఇదంతా జరిగింది. సో అప్పుడు ఫైనల్గా ఈ రకంగా ఆయన మాట్లాడినప్పుడు ఇక చైతన్య మహాప్రభు చాలా తృప్తి చెంది, నువ్వు ఇలా అమృతంగా ఈ పలికినట్లుగా ఈ విషయాలన్నీ చెప్తున్నావు మరి అన్నప్పుడు ఇక ఈ రాసలీల గురించి, ఆ తర్వాత మరి రాధాకృష్ణుల యొక్క ప్రేమను గురించి ఇవన్నీ కూడా ఆయన చెప్పడం ప్రారంభించారు. సో ఇవన్నీ విన్న తర్వాత మరి ఆయన చివరికి ఇదంతా కూడా వివరించి ఆయన చెప్పింది ఏమిటంటే భగవంతుని గురించి, రాధాదేవి యొక్క ప్రేమను గురించి ఆయన వర్ణిస్తూ చివరికి మరి నువ్వు ఇప్పుడు భక్తిని గురించి బాగా అర్థం చేసుకున్నావని నాకు అనిపిస్తోంది. కాబట్టి నువ్వు తప్పితే ఇంకా ఎవరు కూడా ఇంత కరెక్ట్గా ఇవి చెప్పలేకపోవచ్చు అని అంటూ మరి రాధారాణిది శ్రీకృష్ణుడి అనుబంధాన్ని అందరూ తెలుసుకోలేరు, ఎక్కడో కొంతమందే దానిని తెలుసుకోగలుగుతారు, నువ్వు తెలుసుకోగలవాడిగా నాకు అనిపిస్తోంది అని చైతన్య మహాప్రభు అనడం. ఆయనేమో రామానందరు నాకు అసలు ఇదేమి తెలీదు, మీ ముందు మీరు ఎలా నన్ను ఎలా నాకు ఆదేశాలు ఇస్తే నేను ఆ రకంగా పలుకుతానని నాకు అనిపిస్తుంది, నాకైతే ఏమీ తెలియదు, నేనేదో ఒక చిలుకలాగా మీరిచ్చిన ఆదేశాలను పలుకుతున్నాను. ఎందుకు అంటే మీరు భగవంతుడే, మీ యొక్క అంటే నటన, మీ యొక్క లీలలు ఎవరికి అర్థం అవుతాయి అని ఆయన అనడం. మీరేదో నా హృదయంలో మీరు ఉండి నా నోటితో మీరు ఇలా పలికిస్తున్నారు కానీ నాకు ఈ విషయాలన్నీ అసలు తెలియదు అన్నప్పుడు ఈయన మళ్ళీ నేనేదో ఒక సన్యాసిని, నాకు ఇదంతా కూడా తెలియదని ఆయన మళ్ళీ అనడం. చివరికి మరి ఈయన ఈ రకంగా రాధాదేవి భక్తిని గురించి సంపూర్ణమైన అండర్స్టాండింగ్తో ఇలా మాట్లాడడం చివరికి చేసిన తర్వాత అప్పుడు చైతన్య మహాప్రభు మరి చాలా తృప్తి చెందడం, చివరికి ఆయనకు తన యొక్క అవతారాన్ని, అంటే చైతన్య మహాప్రభు మరి రాధాదేవి శ్రీకృష్ణుల యొక్క అవతారం కాబట్టి మరి ఆయన తన యొక్క నిజ స్వరూపాన్ని ఆయనకి చూపించడం జరిగింది అని చెప్తున్నారు. సో ఎందుకంటే ఆయన ఇక్కడ చాలా రకాలుగా రాధాదేవి ప్రేమను అవన్నీ కూడా వర్ణించడం జరిగింది. సో ఆవిడకి శ్రీకృష్ణుడి పట్ల ఉన్న ప్రేమ మరి గోపికలందరికీ, ముఖ్యంగా రాధాదేవికి, సో ఆవిడని వర్ణించడం అవన్నీ కూడా ఆయన చేయడం జరిగింది. కాబట్టి ఇవన్నీ విన్న తర్వాత ఆయన తన యొక్క ఎంతో సంతోషంతో తృప్తితో వింటున్నారు చైతన్య మహాప్రభు ఈ విషయాలన్నీ. చివరికి ఆయన గోవర్ధన గిరిలో జరిగినటువంటి, బృందావనంలో జరిగినటువంటి ఈ రాసలీలలన్నీ కూడా ఆయన చెప్పడం చేశారు. చేసిన తర్వాత ఇవన్నీ అసలు నాకు తెలియదు, నేను ఎలా చెప్తున్నానో కూడా నాకు తెలియదు, మీరు నాతో ఏం చెప్పిస్తే నేను అది చెప్తున్నాను అని. ఇక్కడ పాయింట్ అదన్నమాట. ఈ వర్ణనలన్నీ కూడా ఎలా జరుగుతున్నాయి అంటే భగవంతుడు అంటే ఏదో ఆ గోపికల తాలూకు అంశ ఈ రామానందరాయల్లో ఉన్నది, అది భగవంతుడు తెలుసు, ఆయనకి ముందు తెలియకపోయినా. సో అందుకని ఈ రకంగా ఆయన్ని కలవడం, మరి రాధారాణి యొక్క భావాలు ఎలా ఉంటాయి, ఆ ప్రేమ ఎలా ఉంటుంది అనేది ఆయన చివరికి ఆయన గుర్తు వచ్చేటట్లు చేయడం, ఆయన వర్ణించడం, ఆయనతో ఇంకా ఇంకా వర్ణించి చివరికి ఆయనకు ఆ స్థితి, ఆ మాధుర్య భక్తి అనేది ఎలా ఉండేటట్లు చేయడం ఆయనే వర్ణించడం ద్వారా. అందుకే
అవన్నీ కూడా భగవంతుడు ఆయన చైతన్య మహాప్రభు యొక్క అనుగ్రహంతోనే జరిగాయన్నమాట. సో ఆయన ఇలా గోపికలు మధ్య రాధాదేవికి శ్రీకృష్ణుడికి మధ్య జరిగిన విషయాలన్నీ ఆ ప్రేమ తత్వం అంతా కూడా ఆయన ఈ రకంగా చైతన్య మహాప్రభు అనుగ్రహంతోనే ఆయనకు అర్థమయ్యి చెప్పడం మొదలుపెట్టి ఇలా మొత్తం కూడా వర్ణించడం జరిగింది. సో ఆ తర్వాత అంటే మరి ఆ భగవద్గీతతో ఆయన మొదలుపెట్టి చివరికి ఆయన ఆ మధుర భక్తి స్టేజ్లోకి రావడం పర్ఫెక్షను అనేది చెప్పడం అనే రకంగా ఆయన్ని తీసుకు ఆయన మారారనమాట ఈ వర్ణనలు చేస్తూ కూడా. సో అట్లా ఇక మరి చైతన్య మహాప్రభుని చివరికి ఆయన మళ్ళీ ఆలింగనం చేసుకున్న తర్వాత ఇక వాళ్ళు ఎవరి ఇళ్ళకు వాళ్ళు వెళ్ళిపోవడం జరిగింది. ఆ తర్వాత మరి ఇలా ఆయన రోజు రావడం, ఆయన ఈ రకంగా వాళ్ళు మాట్లాడుకోవడం జరిగేది. మరి చివరికి తన యొక్క రూపాన్ని కూడా ఆయన చూపించడం, దాంతో మరి ఆయన చూసిన తర్వాత ఆయన ఏ రకంగా కొంత స్మృతిని కోల్పోయిన అచేతనులు అవ్వడం కూడా జరిగిందనమాట ఆయన యొక్క రూపాన్ని చూసి. ఆ తర్వాత చివరికి ఆయనని ఈ రకంగా భక్తి మార్గంలోకి ఆయనను తీసుకువచ్చి ఇక చైతన్య మహాప్రభు మళ్ళీ తన యొక్క తీర్థయాత్రలకు ఆయన వెళ్ళిపోవడం జరిగింది చివరికి. సో ఈ రకంగా ఈ రామానందరాయలు అనేటటువంటి ఆయన మరి ఇంత మధుర భక్తిలో ఆయన చివరికి ప్రతిష్ఠుడయ్యాడు. చైతన్య మహాప్రభు యొక్క తత్వం అంతా కూడా ఆయన తెలుసుకున్నాడు. సో చివరికి ఆయన అడగడం జరిగిందనమాట, ఇట్లా ఏది నువ్వు ఏదో సన్యాసిలాగా కనిపించావు, కానీ ఇప్పుడు నాకు నిన్ను చూస్తుంటే నువ్వు అంత శ్యామ సుందరుడిలాగా గోపబాలుల్లాగా కనిపిస్తున్నావు. ఒక బంగారు వర్ణంలో మరి నీలో ఎంతో తేజస్సు కనిపిస్తోంది. నాకు నీవు వేణువు కూడా వాయిస్తున్నట్లుగా అనిపిస్తోంది. మరి పద్మాల వంటి నీ కనులు ఇవన్నీ చూస్తుంటే నాకు స్వయంగా ఆ శ్యామసుందరుడినే చూసినట్లు ఉన్నదన్నప్పుడు చైతన్య మహాప్రభు ఏమంటారంటే, నీకు భగవంతుడి పట్ల ఉన్న ప్రేమ వల్ల నీకు అలా కనిపిస్తోంది. ఏ భక్తుడికైతే భగవంతుడి పట్ల ఇంతటి ప్రేమ ఉంటుందో వాళ్ళకి ప్రతి దాంట్లోనూ భగవంతుడే కనిపిస్తాడు. గోపికలు అలాగే ఉండేది. సో వాళ్ళకి చెట్టు చూసినా, పుట్ట చూసినా, పువ్వు చూసినా, ఏది చూసినా అందులో భగవంతుడు కనిపించేవాడు. సో ఇది ఎప్పుడు జరుగుతుంది అంటే భగవంతుడి పట్ల అటువంటి ప్రేమ ఉన్న భక్తులకి అన్నిట్లో కూడా భగవంతుడు కనిపిస్తారు అని ఆయన చెప్పడము. అప్పుడు ఇవన్నీ కాదు, అసలు నువ్వెవరో నాకు నిజంగా చూపించు. ఈ మాటలన్నీ బాగానే ఉన్నాయి ప్రభు, కానీ మీరెవరో నాకు నిజంగా దర్శనం ఇవ్వాలి అని ఆయన అడగడం. అప్పుడు చివరికి ఆయనకు ఈ రాధా కృష్ణుల సమేతంగా వచ్చిన అవతారంగా ఈ చైతన్య మహాప్రభు తన అవతారాన్ని చూపించినప్పుడు ఇక ఆయన మరి అచేతనుడు అయిపోతాడు రామానందరాయుడు. ఆ తర్వాత మళ్ళీ ఈ చైతన్య మహాప్రభు ఇలా ఆయన స్పృశించిన తర్వాత ఆయనకు మళ్ళీ స్మృతి వస్తుందన్నమాట. అప్పుడు మరి మామూలు సన్యాసిగా మళ్ళీ కనిపించడం అది చూసి ఆయన ఆశ్చర్యపోతారు. కానీ విషయం అర్థమయ్యి ఇక అర్థమవుతుంది. అయిన తర్వాత చైతన్య మహాప్రభు నువ్వు తప్ప ఈ అవతారాన్ని, ఈ రూపాన్ని ఎవరూ కూడా చూడలేదు. మరి ఆయన చెప్పారు కదా, కృష్ణుడు రాధాదేవి సమేతమైన రూపం అని. అది నువ్వు తప్ప ఇంకెవ్వరూ కూడా చూడలేదు ఈ రూపాన్ని అని ఆయన చెప్పడం జరిగింది. కాబట్టి నువ్వు అన్నీ కూడా నా యొక్క లీలలు ఇవన్నీ నీకు బాగా అర్థమై ఇవన్నీ కూడా నేను నీతో నువ్వు చెప్పావు ఇప్పుడు నాకు మొత్తం, అందుకని నేను నీకు ఈ రూపాన్ని చూపించడం జరిగింది. నేను అసలు మామూలుగా ఇలా బంగారు వర్ణం అని వర్ణం కాదు నాది, కానీ అలా కనిపిస్తుంది. ఎందుకు అంటే రాధాదేవి యొక్క శరీరాన్ని స్పృశించడం వల్ల అది బంగారు వర్ణంలో కనిపిస్తోంది అని చెప్పి, ఆవిడెవ్వరిని కూడా స్పృశించదు నందమహారాజు కుమారుని తప్ప అని చెప్పి చైతన్య మహాప్రభు చెప్పారు. కాబట్టి నేనిప్పుడు ఈ శరీరాన్ని రాధారాణి యొక్క భక్తి తన్మయతతో నేను నా శరీరాన్ని మార్చేసుకున్నాను. అంటే అది రాధారాణి యొక్క భక్తి తన్మయతను
తన్మయత్వంతో వెలిగిపోతుంది. ఆవిడ యొక్క శరీర కాంతి ఇక్కడ ప్రతిబింబిస్తోంది అన్న ఉద్దేశంతో ఆయన ఈ మాట చెప్పడం అన్నమాట. ఎందుకంటే నేను ఈ అవతారంలో మరి నా యొక్క ఆ మధుర భక్తి ఎలా ఉంటుంది అనేది నేను రుచి చూస్తున్నాను రాధారాణి ద్వారా ఈ అవతారంలో అని చెప్పి చెప్తున్నారు. ఎందుకంటే ఆ మధుర భక్తికి ఆవిడకున్నది భగవంతుడి పట్ల, కానీ భగవంతుడు స్వయంగా ఆ మధుర భక్తిని చవి చూడడం కోసం రాధారాణి యొక్క అంశతో ఆయన ఉండడం జరిగింది అని చెప్పి ఆయన ఈ విషయాన్ని రామానందరాయలకి చెప్పారు. కాబట్టి ఇది ఈ అవతారం ఎవరు కూడా ఇంతకుముందు చూడలేదు. నీకు అర్థమైంది ఈ మధుర భక్తి, ఈ తత్వం, అందుకని నేను నీకు చెప్పడం, నీకు చూపడం జరిగింది. ఇవన్నీ కూడా ఒక రహస్యంగా ఉంచు, నువ్వు అందరికీ చెప్పొద్దు. ఎందుకంటే చూసే వాళ్ళందరూ నేనేదో నన్ను చూసి పిచ్చివాడు అనుకునే వాళ్ళు చాలా మంది ఉన్నారు. ఇవన్నీ కూడా తెలిస్తే వాళ్ళకి చెప్తే వాళ్ళకి అర్థం కాక ఇతనేదో పిచ్చివాడని వాళ్ళు నవ్వచ్చు. అది సరి అయిన భక్తులు తెలుసుకోగల వాళ్ళకే చెప్పాలి. నీకు అర్థమైంది, నీకు అందుకని నేను విషయాన్ని చెప్పాను అని చెప్పి ఆయన చెప్పడం. ఆ తర్వాత అలా 10 రోజుల పాటు ఆయన ఆ ఊర్లో ఉండి మరి ఇద్దరు కూడా ఇలా చర్చలు చేసుకుంటూ అలా సంతోషంగా ఉండడం. ఆ తర్వాత మరి చివరికి ఆయనకు వీడ్కోలు చెప్పి బయలుదేరి మళ్ళీ తన యొక్క తీర్థయాత్రకి సాగిపోవడం చేస్తూ వెళ్ళబోతూ మరి నీవు నీ యొక్క ఉద్యోగాన్ని అది నువ్వు తర్వాత ముగించుకుని మరి జగన్నాథపురి వస్తే మరి అక్కడ భగవంతుడి యొక్క లీలా స్మరణలో కాలాన్ని గడపచ్చు అని చెప్పి ఆయన చెప్పడం జరిగింది. ఆ తర్వాత మరి మళ్ళీ తెల్లవారుజామున లేచి ఆయన మళ్ళీ దక్షిణ దేశం వైపుకి తీర్థయాత్రలకు వెళ్ళిపోయారు. అలాగే అని చెప్పి ఈ అధ్యాయంలో ముఖ్యంగా రామానందరాయలనే వారిని ఆయన వెతుక్కుంటూ వెళ్ళి ఏ రకంగా ఆయన్ని ఇలా మధుర భక్తి కలిగిన ఒక భక్తుడిగా మార్చగలిగింది చూశామన్నమాట. అది చెప్పారు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికి క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. మాతాజీ మీరు నాకు ఇన్ఫర్మేషన్ పంపిస్తాను, పార్టిసిపెంట్స్ ని పంపిస్తాను. క్లాస్ మొత్తం స్క్రీన్ గ్యాలరీ రాలేదు.